তোমার লগে অইতো না রে না বাবা। অইলে না রে, কুন্তা করার নাই, বেজারও আর কুন্তা করার নাই, মাত মাতু। আমরা একরে দুই করতাম পারি না, দুইরে তিন করতাম পারি না, যা কইছি তা। ও লাগায় চাইরবার তোমার গেছে। তো কিতা করিমু? তোমার লগে দামে দরে না, আমি কিতা মাগনা দিলাইমু নি? তুমি কিন্তু যাচিয়া বাজিয়া আমার লগে প্রেম করছো। আমারে দেখিয়া তোমার জান গাড়াইলছো একবারে। আমারে দেখিয়া তোমার ওলান বালা লাগছে। তো আমি তোমার লগে প্রেম করছি, অখন ইতা ইতা মাতো কেনে, জামাই দেও কেনে? কুনু কানো নাই, ও কুনবায় গেল আমার যে মান ইজ্জত মারলই। কিতা আর কইমু আফজলর বাপ, তালবে জিবরা লাগি গেছে। আইজা ওই যে পেটো যে ভুক লাগছে, আরে কান করতে, ও কিতা, ভাইসাবে ফোন দিছলা নি? ফোন দিছলা, হে তো তুমি মাঠো আছলা, তোমারে তুকাইছলা তোমার ভাইসাবে, তোমার লগে কিতা মাততা করিয়া। যাও গিয়া আল্লাহর আল্লাহ, না আমার ফাঁক মুখ না ফাঁক কর, নমাজ পড় দিয়া, যাও গিয়া দেখতে আল্লাহর। দিব, মনে হয় গা দিলে। বন্ধু, উচিত মাতলে মাই বেজার আর গরম ভাতে বিলাই বেজার। ও বাবা রে পুত রে, কই যাইতে থাকি, আর বেশি মাতাইস না আমারে। বারবার শোনা হয় না রে, তুই তো যাইবে কিনা না, আমি তোরে আটকাই দেব না, তুই খালি ওখানটা কইয়া থাকি, আমার বাবা আমার দোকান। আমার ফুয়ার বউ গুতা খুব বালা, আর গিয়া তা কফাতে অনেক দিন রাত পড়ি থাকে খাই, বুঝছস? আর বালিশর আওয়াজ আছে নি, লাত মারিছন, গর্জন এই বাদি করতাম পারি না, খালি ও বাদি টানে। সকাল হইলে গো বই, আমার তো সময় নাই নাই। দুধ, চিনি, চার পাতা বিস্কুট, আলু, তেল, পিয়াজ, আর কিতা বিড়ি, বিড়ি। আমার তো কিছু টেকা পয়সা আছে, কুন সময় কুন ঘটনা ঘটবো, কুনকে মারিয়া যাইবো, এর লাগি আমি তারে লগে রাখি। কুন সময় কুনটা করমু, পরে কিন্তু আমারে দোষ দিতা পারতা না। কইলো মনাই ভাইর লাগি রানরাম। ও আফজল ভাই, তোমারে একটা প্রশ্ন করতাম আছলাম, উত্তর দিবায়নি? আমি জাগা কিনা বা মানুষর বেচাবেচিও করি, আমি তো জাগার ব্যবসা করি, বুঝো না কেনে তুমি? একটু বাদে তুই আর তোর বাপ ও হইবরে হইতে আমাইতে। দূর, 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 হরো, হরো, বাচ্চা, মুরগিয়া ছানি লিলা, গুফরর গারাত গুফর রাখা যায় না, আশ্রয় আস্তা দুনিয়ায় ছানি ফালাই দেনি। দেখো চাইন বাসি না। টেনাইর ফুয়া মনাই আর নিয়া, মালিক আর কত সময় বইতাম, যাইতাম একবার একটা দিন, হে তার বাপর মুখ, টাইম মতো আইলো না। এ কাজলি, কাজলি। কিতা অইছে? ও ভাই আয়, ও ভাই আয়, কয়েল জ্বালাইস না, একটা মশা নাই। ও ভাই আয়। মনাইর বার চাইরাম, এখনো আর না, বালা লাগে না, কিন্তু ওটা ফিকা আছে, অত সময় মনে অইলো না নি দিতা আইজি। বুয়াই আইছি। বুয়াইছত নি? ও। সাব্বাস, এক গুড্ডা। আর গুড্ডা মারাইও না, আর কুন সময় যাইতায়? আমার ভাইয়ে গুরে জাগা রেজিস্ট্রি করিয়া দেওয়াত। আচ্ছা, তুই আর ঘুমর মাঝে স্বপন দেখিস না, এই তো যাইমু, আমি তো আইজ তারিখ দিলাম, মনাই এই আনলে যাইমু। আচ্ছা, রাখতাম, মনাই আইলে তো ঘরো হামাই দিব, চাচাজি ভাত খাইয়া যাইতাম, রানছে নি কুন্তা বৌমায়? মনাইর বার চাইও না, যাওগি তুমি। কইলাম কুন্তা রানছে নি? রান্দা বুয়াইছি, ও দেনে। খাবাইও, তার গালি চাইটা না দিলে বারইতো নায়। মনাই তো অনো খায় সব সময় আইয়া। সকাল থাকি উঠিয়া রান্ধে, জিকাইলাম কার লাগি রান্ধো, কইলো মনাই ভাইর লাগি রানরাম। আমার ফুয়ার বউ গুতা খুব বালা, আর গিয়া তা কফাতে অনো দিন রাত পড়ি থাকে খাই, বুঝছস নি? আচ্ছা, যাও বালা রান্ধো, আইবো আউকালি। হুনো, তুমি আগে যাওগি, আমার ভাইরে জাগাখান রেজিস্ট্রি করি দিয়াও। ইয়া মালিক, বড় বাদ পাইলাম গো কাজলি তোর মাতে। কিতার লাগি মাইকে নিজর গুনু ঘুম লাগে না, কষ্টে জাগা রেজিস্ট্রি করিয়া দিতাম, কইলাম তো যাই। ইয়া আল্লাহ, এলেরাম আছে, গিয়ে যদি চণ্ডীপুল থাকি নানি এলেরাম মারে, একবারে লালা বাজার ফারাইয়া তার আওয়াজ যায়। উঠি গেছে নি বা? বাবা, তোমার বার যাইয়াম, তোমার বার যাইয়াম। উঠ, জাগা দে তারে, যা, হবায় গিয়া যা, হবায় গিয়া যা, ঠিক আছে। এ রে, আমি তো খাইয়া আইছি না রে পুত। ও, যা খাইবা রে বাবা, আমি মাতলাম। ওগো, ভাবি রে, ওই ভাত লইতা? আচ্ছা, আচ্ছা, বও। কিতা অবস্থা? বার যাইরাম, টাইম দিলে তে টাইম মতো আইতো, মাইনষে বালা পাই। উবা রে, বা, বিষয় অইছে কি জানো নি? অখন বিষয় অইলো গিয়া হুনো। দূর বেটা, বিষয় কিতা? তোর তো টাইম ঠিক নাই বেটা, কথাবার্তার মাঝে ঠিক নাই, তোরা কিতা হুনি, কি হবে? কে কইছে বা টাইম ঠিক নাই, চাচা? ইয়াল্লা, ই বায় যাস কেনে? তোর গর্দনার সমস্যা নি। আর কইও না রে বা চাচা, বুঝছো নি? কালকে রাইতে ঘুমাইছিলাম নি। আর বালিশে রে বা চাচা রে লাত মারিছইন, গর্দনা ইবাদি করতাম পারি না, খালি ওবাদি টানে। ও আচ্ছা, গর্দনা খেজা মারছে নানি, ইতারে বাবা যে জ্বালা যন্ত্রণা, আমার একদিন ওলা মারছিল নানি, বালিশ থাকি রাইত ঘুমো পড়ছিলাম। আর গর্দনা বেটা ওলা সিধা করতাম পারি না, ওলা ধরে গিয়া রগর মাঝে বিষ গরম করি দিলে না, কেনে বালাইলে মালিশ করি, নাইলে করুতে। ওই, বুঝছি, কইরাম অই গেছে নি? কিতা বেটা অই গেছে নি? না, কইরাম ভাত তরকারির কথা, আমি তো না খাইয়া আইছি, বুঝছো নি? না বেটা, বেটি এখনো রান্ধে। কে কইলো রান্ধিরা? রান্দা বান্দা শেষ, আইও খাইলে, খাইয়া যাই কিনে। রান্দা শেষ, তোর ইখান কে কইলো? আরে বাবা, অনো তোমার বেটি এনো কইয়া গেলা যাইতে, তোমার ফুয়ার বউয়ে সবটা রান্ধিল। দূর বেটা, এক চামচ আগে বুঝিস না, এখনো রান্ধছে না, ও কাজলি। ইয়া আল্লাহ, ই বেটিরে কেনে ডাকো তুই? না দেখি রান্দা অই গেছে নি, কইবে? ইয়া আল্লাহ রে বাবা, তে তুই ঘরো যা, ঘরো যা, ওই তুমি খাইতে না নি? না, আমি খাইলিছি রে বাবা। আচ্ছা। আমি খাইলিছি, আমি তোর লাখান সব সময় খাই। আচ্ছা, ওর সাথে আমি খাইয়া বারইছি আর। ওই যা, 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 গর্দনা কম লড়াই, চিল্লাইতে চিল্লাইতে গর্দনার তারও ছিড়ি ফেলাইছে, তোরে খাইছিল, ইয়া মালিক, ইয়া মালিক, মাঝি বাইয়া যাও রে। তুমি ই রুমো আইছো কিতা লাগি? ইয়া আল্লাহ, তুই কোন রুমো আইতা? তুমি হবায়দি হউ রুমো যাও। পরে আম্মায় আব্বায় দেখলে তো সমস্যা, বুঝো না। দূর, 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 ওখানো বউ চাই। তা কেউ বুঝতেও দিছ না, বুঝছো নি? বেটারে ওখানো বয়া তুই আইছি, বেটা ওখানো বার চাইবা। আর বেটি কু? আম্মা আছইন পাকঘরো, তুমি নু কইলা খাইতায়। আমি নিজর আতে তোমার লাগি মাছ ভুনা করছি। কিতা রান্ধিছ? তোমার লাগি নানি কই মাছ, ওটা ইয়র কই মাছ। মজা করি রান্ধিছ, মজা করি। ঘরে ভুনা করছি, আর গরুর মাংস ভুনা করছি। কইছিলা কালকে রানতাম, আমি কইলাম না, আজকে রান্ধিলাম। তুমি আইবা। ওলার মায়া আমার লাগি গো জানো। আমার গলা অটোমেটিক বড় অই যায়, বড় অই যায়। ইগো শুনো, আচ্ছা, আচ্ছা, আচ্ছা। কইলা নি তোমার পেটো ভুক লাগছে, যাও খাইলাও গি, আইও। আমার তো ই পেটো ভুক লাগছে না। তে? আমার পেটো ভুক লাগছে, বুঝছো নি? চউখো, খালি তোমায় দেখতাম জানে, বুঝছো নি? খালি ঢং করা লাগি যায়। সারা রাইত ঘুমাতে চুমকিয়ে রে ঘুমাইতাম পারছি। আল্লাহ, আমার গলা অটোমেটিক বড় অই যায়। বাস খাওয়াইলি ভাই। গলার ভলিউম বাড়ি যাতে কিতা করতাম? গলার ভলিউম বাড়ি গেলে তো আমার লাগি বিপদ আছে, বুঝো না কেনে? আমি আরেক বেটা সংসার কররাম, পরে বিপদ অইবো। আচ্ছা, আচ্ছা, ওখান ঠিক আছে, ওলা মাত। ও ওলা আস্তে আস্তে মাততে, যাতে কেউ না দেখে। তোমার আজকে যে সুন্দর লাগে। হাসাও কই না। হাসা কই আরে শুনে। আল্লাহ। আমার গলা নিয়ে না বাস, আমারে বাস খাওয়াইলি ভাই। আস্তে আস্তে মাতিও, হ্যাঁ? বাসা, কালকে নানি মেলা আছে, যাইতায় নি? না গো সোনা, আমি বাড়িত কিতা কইয়া বারইমু? হায় রে হায়, প্রেম পিরিতে ডরাইতা না, প্রেম পিরিতে যদি ডরাও না নি, তাইলে প্রেম পিরিতে সফল অয় না, শক্ত মজবুত অয় না, বুঝছো নি? তুমি এক কাম করবায়, আফজলরে লইয়া বারই যিবায়। আস্তে, আফজলরে? ওই। পরে ইগুনু এ বাসাত কই দিব, বাড়িত কই দিব? না, না, কারে কইতো, ইগুর তো ভুলার দোষ আছে, ভুলি যিবো, বুঝছো নি? কেন অবশ্য ঠিক কইছো, ইগু ভুলি যিবো। কিন্তু আরেকখান সমস্যা নয়। কিতা? ইগুর ভুলার রোগ থাকলেও মাঝে মাঝে অনেক জিনিস তার খেয়ালে আইও। কিতা? কিন্তু তুমি আমার রুম থাকি বারইয়া গেছলায় গি নানি, হে দেখিলিছে, দেখিয়া জিগায়, "মনাই ভাই তোমার রুম থাকি বারোর কিতার লাগি?" বাদে তারা কিতা? আস্তে মাতো না কেনে। পরে আমি কইছিলাম, তুমি মাফলার ফালাইয়া থুইয়া গেছলায় গি, ওগু নেওয়াত আইছো, আইয়া তাড়াহুড়া করি গেছো গি। তা তো ঠিক আছে। আল্লাহ গো, তুমি আর কেন আমারে বাস খাওয়াইলিবা? ও রুমে দিয়ে গিয়া হবাই দিয়ে, হবাই দিয়ে, পিছে দিয়ে বারো। হবাই দিয়ে। আলু, তেল, দুধ, চিনি, চা পাতা, বিস্কুট, আর কিতা সিরকেট। আলু, তেল, দুধ, চিনি, চা পাতা, বিস্কুট, আর কিতা বিড়ি, নানি? বাকি দিব নি? কামলানি কোথায় ফেরত? বাকি দেয় না, খালি কয় টেকা দেও, টেকা দেও। আলু, তেল। চুমকি চলেছে একা পথে, সঙ্গী হলে দুষ কি তাতে? এ আফজল ভাই, খাড়াও। কিতা বে দুধ, চিনি, চার পাতা, বিস্কুট, বিড়ি। ও হুনো, দুধ, চিনি, চার পাতা, বিস্কুট, ইতা কিতা? বাবা কইছইন না নি, ওই আমি ওটা লইয়া যাইতাম। ইতা লইয়া কই যাইতা? বাড়িত যাইতাম। অখন কই যাইতা এতে? অখন দোকানো, দোকানো। ও আচ্ছা। ও আফজল ভাই, তোমারে একটা প্রশ্ন করতাম আছলাম, উত্তর দিবায় নি? সকাল অইলে গো বইন, আমার তো সময় নাই নানি। দুধ, চিনি, চার পাতা, বিস্কুট, আলু, তেল, পিয়াজ, আর কিতা, বিড়ি, বিড়ি। আচ্ছা, তে ঠিক আছে, তে প্রশ্ন করি। করো, করো। আচ্ছা, কও চাইন, বউ মানে কিতা? বউ মানে কিতা? বউ মানে, বউ তো, দূরে আমি বউ মানে জানি না তো। আচ্ছা, এগু পারতায় না নি? না। আচ্ছা, তে কও চাইন, প্রেম মানে কিতা? প্রেম মানে, প্রেম মানে, প্রেম মানে তো, প্রেম মানে চিনি না, চিনি না, তুমি কও না কেনে? বুঝিলাইছি, তোমারে দিয়া অইতো না। প্রেম মানে ভালোবাসা। শরম নাই, শরম নাই, ফেরত নি, ফেরত নি, কুনানো? ইয়া দে শয়তান অইছো। শরম নাই একবারে, ফেরত কুনানো? ও আফজল ভাই, তে ইতা বাদ দেও। এক কাজ করো, আমি একটা গান গাই, তুমি নাচো। ইলা গান গাইলে হুনাইলে হুনাইলে, আমার গান যে ভালা লাগে। তুমি বন্ধু কালা পাখি, আমি যেন কি, বসন্ত বাতাসে তোমায় না, আমি গান পারি বে। বসন্তকালে তোমায় বলতে পারিনি। ও তো। সাদা সাদা, গলা দি পারি না। গাও, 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 সুন্দর অইছে তো। সাদা সাদা কালা কালা, রং জমেছে সাদা কালা, অইছি আমি বড় পাগলা বসন্তকালে। তুমি বন্ধু কালা পাখি, আমি যেন কি, বসন্ত। পারি না, খাওয়ানি। ও, খাওয়ানি নি? ও আফজল ভাই, তুমি যে সুন্দর করি গান গাইছো, আমার কাছে যদি 50 টেকা থাকতো, তোমারে দিয়া গেলাম অইলে। আচ্ছা, টেকা লাগতো না, গান শুনে হুনছো, ওখানে বেরোতে ভালা লাগছে, তুমি মাঝে মাঝে নাচিলাইছো। আচ্ছা, আমি কই যেন যাইতাম আছলাম, আমি ভুলি গেছি। ও হুনো মাত, তুমি নু দোকানো কিতা আনাত যাইতা আছলা? কিতা আনাত যাইতাম আছলাম, আমি ভুলি গেছি, তুমি আমার নু তুই কইয়া দিলে, আমি কিতা কিতা আনতাম আছলাম। ও হুনো মাত, আমি কিতা জানি তুমি কিতা আনাত যাইতা? আমি আইয়াও কইলাম বে। আমি ইতা মনো রাখছি না রে বা, আমি যাইয়ার গি। ও মানে, ইয়া, ইয়া, জানিও না। অন্তত বাবার করে বাবায় মারবো। কিতা গান গাইলো, কালা পাখির, কালা পাখি কুনানোর। আমার কিতা আনতাম, লগত আমি গিয়া মার খাইমু, বাড়িত গেলে মার খাইমু। দোকানো গেলে কেউ গেলাইবো। পেতির বাড়িত কুনানোর। ইয়া, জানিও না। কইয়া যাবে কিতা কিতা আনতাম আছলাম। চাউল কইতলানি। দোকানদারে যা জিগাইমু, কও আমি কিতার লাগি আইছি, তো কইয়া দিলাইবো। আমিও চালাক আছি, আমি আড়ুয়া না। সব দিন আড়ুয়া। আমি আড়ুয়া না, জীবনেও না। বিড়ি চোর, বিড়ি চোর। ওয়ালে গো। এ ওঠ, এই। তুই কিতা চোখ লগে লগে আটস না নি? না রে ভাই, আমি না নি, এদিন ফুফুর বাড়ি গেছলাম না নি। ফুফুর ঘরে ভাই না নি, কইছে নি, তোর চোখ দুইটা নিয়া না নি ফুটবল খেলাইলিমু। ওকে মনে নিয়া খেলাইলাম না নি চোখ দুইটা। দূর হালা পাগল। ইয়া, আমার ওই যে, আমার হালা হালা ডাকিস না, ফেরত কুনানো, আমার কুনু বড় বোন নাই। তোর কাছে বিয়া দিতাম, তোর জন্য দুলাভাই ডাকতাম। শয়তান অইছো। আচ্ছা রে, কই যাইতে যাগি, আমার কামর এমনে লেট অই যার, আমি আবার কামো যাইতাম অইবো। আইতা রে বা, যাইবান, যাইবে কিনে তুই? আমারে অন্য একটা প্রশ্নর উত্তর দিয়া যা। মনে করলে আমারে বাবায় কানো পাঠাইছইন, কছাইন কুনানো পাঠাইছইন আর কিতার লাগি পাঠাইছইন? তোর বাপে পাঠাইছে না নি? তুই কইবর কুথায় যাইতে? একটু বাদে তুই আর তোর বাপ ও কইবর ভিতরে হামাইতে। খবিস কেনর? হক্কল টাল, হক্কল টিয়া আমার গেরামর মাঝে। হ্যাঁ। আচ্ছা রে, যাইবা না, করে যাইবা না, আমারে গেলাইলা। আমি কুত্তা মনে করছি না। বলে, ইয়ে, বাবার কইবর খানো গিয়া কুত্তা, মানে বাবা কিতা মরি গেছইন নি? ও বাবা রে পুত রে, কই যাইতে যাগি, আর বেশি মাতাইস না আমারে। বারবার শোনা হয় না রে, তুই তো যাইবে কিনা না, আমি তোরে আটকাই দিম না, তুই খালি ওখানটা কইয়া যাগি। আমার বাবা আমারে দোকানো মনে আছে, খালি দুধ আর চিনি আনতাম কইছইন, আর কিতা ভুলি গেছি। আমার মনে আছে। কিতা? তোর বাপে পাঠাইছইন তোরে দোকানো, তোর বাপর কইলজা লইয়া যাইতে। হ্যাঁ? কইলজা, কইলজা, কিতা, যা ফেরত, ফেরত কুনানো। কই যাইতে যাগি, আমি যাইতাম। বেকার মাতাই আমার টাইম নষ্ট করি তো। বাবা তো মরলে তাই কইলজা, কইলজা আনলাম নাকি দোকান থাকি গিয়া? কিতা কইল? কইলজা নাই বা, আরো কিতা কইয়া যাস না নে? দে তো ইতা নই তো। কুনু কেউ কইন না। তারার মনে থাকে না, আমার তো মনে থাকে। ও সুলতান, গপ শেষ নি বে, আইতাম নি? না বা, আরো 2 মিনিট লাগবো। এরে, তুমি আইতা বালা কথা, এই বেদনাগুরে লগে করি লইয়া আও কেনে? কত সময় পর পর অ্যালার্ম দে। ইয়া আল্লাহ, তুমি ইখান জানো না নি? হে লগে থাকলে আমার সাহস থাকে, আমার নু এক জরা সাহস নাই। অ্যালার্ম দে মাঝে মাঝে, তার সাহসে আমি চলি। এর মানে তো তুমি ভীতু, আমি চাই না কুনু ভীতুর লগে প্রেম করতাম। আহা, তুমি বুঝরায় না, আমি ভীতু নায়, তারে লগে রাখি কেনে জানো? আমার তো কিছু টেকা পয়সা আছে, কুন সময় কুন ঘটনা ঘটবো, কুনগে মারিয়া যাইবো, এর লাগি আমি তারে লগে রাখি। কিতা বে, পাড়া মারতে মারতে রাখরে না, আইতাম নি? ইয়া, সেলিম ভাই, আইজ তুমি বেশি চেঁচাইলে ভাই, কত সময় বাদে বাদে ডাকরায়। এরে, আমার কিন্তু রাগ উঠি যার, আমি যাইমুগি অখন। ইয়া আল্লাহ রে, রাগ করিও না, ইগুরে আমার লগে রাখা লাগে, বুঝো না নি? আমি যাইমুগি অখন, তুমি যদি নেক্সট টাইম আমার লগে দেখা করো, তে ইলা বেদনা লই আইবা না। আচ্ছা রোগো, তুমি গুসা করিও না, তুমি গুসা করলে আমার মনো কষ্ট লাগে, বুঝো না নি? আমি তুমারে মনে প্রাণে ভালোবাসি। তোর ভালোবাসা লইয়া তুই থাক, আমি গেলাম। তোরে কি আমারে দেখতো পারে না, আমি বুলে আবার অনো থাকতাম। দৌড় যা। ইয়া আল্লাহ, ও সেলিম ভাই, যাইস না রে বা, উবা রে বা, উবা। ইয়া আল্লাহ, ইয়া আল্লাহ, সেলিম ভাই, যাইস না। এ কিতা অইলো? আমি কার লগে প্রেম করি? আমি যার লগে প্রেম করি, হে আমারে রাখিয়া যায়। আমার লাইফে সব থাকি বড় ভুল অইছে, অউ মানুষটার লগে প্রেম করিয়া। বুঝছো? আমিও যাইগি। আরে বাবা, আয় ও বাচ্চা, আমরার ইগালা ওলা টিল্লা কাটি কাটি নানি সারা কোম্পানিয়ে কোম্পানি করিলিবো, বুঝছো নি? হকলতা উজাড় করিলা, বুঝছো নি? আও। বাজার তো আমার চয়েস অইছে কিন্তু। অইছে নি? অয়। অই নি, আরে বাবা নানি, একটা অনেক বাড়ি। ডাইরেক্ট রেজিস্ট্রি করিয়া দিলাইতাম, আর তুমি মনো করিলাও নিতায় গিয়া, আর আমার টেকার খুব দরকার, বুঝছো নি? আচ্ছা, আচ্ছা, অসুবিধা নাই, দিমুনে টেকা তুমারে। বুঝছি তো, তুমি বাবা যে যেনো ধরিয়া টানিরায় নানি, ইনো টানলে অইতো নায়, দিতাম নায়। আর এই অতা জাগা অখন রইছে নি সময় বেচার, একবারে 3.5 করি দিবায়, অইতো দেখো সে বাবা। ও যা, 3.5 করি না বা, 3 করি দিমুনে আমি। না রে পুত, এক পাই কম অইতো না, যা কইছি তা, আমি এক কথার মানুষ রে বাবা। হুনো চাচা, তুমিও চাইরায়, আমিও নিতাম। আমি তুমারে 3 লাখ 20 দিমু। দূর বেটা, 3 লাখ 20, ইতা বউত, আর 30 পর্যন্ত কইছইন, আমি দিছি না 3 লাখ 30। ও চাচা, তুমি অত শক্ত অইলে তো অইতো নায়। আমি জাগা কিনা বা মানুষর বেচাবেচিও করি, আমি তো জাগার ব্যবসা করি, বুঝো না কেনে তুমি? হুনো রে বাবা, আমি মন্তাজ আলী, ছয়রে নয়, নয়রে ছয়, ইতা আমরার বংশত নাই, আমরার বাপ দাদাও অইলা এক কথার মানুষ আছলা, ইতা তো আর জানরায়, তুমার বাপরে জিকা করিও। কারণ অইছে কি, আমি যা কইছি তা, তুমি নানি যুদি অখন আমারে নানি পাওয়াও ধরিলাও, কারণ অইতলা কথার কথাউ এটা। ও চাচা, আমি যাইরামগি, তুমার লগে অইতো না রে না, বাবা। অইলে না রে, কুন্তা করার নাই, বেজারও আর কুন্তা করার নাই, কারণ মাত মাতু। আমরা একরে দুই করতাম পারি না, দুইরে তিন করতাম পারি না, যা কইছি তা। অউ লাগায় চাইরবার তুমার গেছে। তো কিতা করিমু? তুমার লগে দামে দরে না, আমি কিতা মাগনা দিলাইমু নি তুমারে? তুমার 3 লাখ 20 দিরাম তুমারে। বাবা, অইতো না, ডাইরেক্ট নানি 3.5 লাখ, ইন থাকি যুদি কও 5 টেকা কম, 5 পেনি কম অইতো না। আমি ব্যবসা করতাম, বুঝছো, জাগা কিনি তো বিল্ডিং বানাইতাম। বাবা, না রে, না, তুমার ব্যবসা আরো কানো আছে, যাও, ব্যবসা দিও। আসসালামু আলাইকুম। যাও, ও ভাই, যাও, ও ভাই, সুজা গিয়া উঠি যাও। আরে, গাড়ি পাইবা, সিএনজি দি 10 টেকা দেইও গি, আল্লার বেটা, মাগনা নিতা কি জাগা? তুমার এক কইলজা গো সোনা, আমার হউররে যে গফ লাগাইয়া তুমি অনো আইয়া আমারে মিস কল দিরায়, অনো আইয়া দেখা করতাম। যুদি একবার ধরা পড়ো, তাইলে বুঝরায় নি কি অবস্থা অইবো। আমার বেটি জামাই বিদেশ, আমার জামাই আমার কত বিশ্বাস করি কেন ইয়ে করছইন। আর তুমি যেলান আমার লগে দেখা করায়, আখতা কুন সময় এ রে চুমকি, কমাইয়া মাতো। আমি কম মাত পছন্দ করি, বুঝছো? আমি কিতা যাচিয়া তুমার লগে প্রেম করতাম নি? তুমার জামাই বিদেশ, এটুকু তো আর তুমি আস্তে। বুঝছি, বুঝছি, তুমার হউরে হুনতা নায়, হুনো, বাক্কা দূরই আইছি। তুমার জামাই বিদেশ, তুমি কিন্তু যাচিয়া বাজিয়া আমার লগে প্রেম করছো। আমারে দেখিয়া তুমার জান গাড়াইলছে একবারে, আমারে দেখিয়া তুমার অলা বালা লাগছে, তো আমি তুমার লগে প্রেম করছি। অখন ইতা ইতা মাতো কেনে, জামাই দেওয়া কেনে আমার? অইছে, একতরফা আমারে দুষ দেও কেনে। তুমি যুদি সায় না দিতা, তাইলে আমি কিতা তুমার লগে প্রেম করতাম? অইছে রে গো, হুনো, আইজকু যে মায়া মায়া লাগে, বুঝছো নি? আর তুমার হউররে আনি ন যে গফত অইয়া আইছি, জীবন জিন্দেগি তারা ইবাদি আইতো। এরে, হাছা করি একটা কথা কইতাম নি, তুমার লগে মাততে মাততে নানি আলাদা একটা মায়া অইগেছে তুমার লাগি। কুন সময় কুনটা করমু, পরে কিন্তু আমারে দুষ দিতা পারতায় না। চুমকি, আমি তো চাইরাম মায়া বাড়তো। প্রেম যুদি অই যায় নানি মানুষর, তখন নানি খালি মায়া বাড়ে, খালি মায়া বাড়ে। দেখিও তো একটা জিনিস চিন্তা করিয়া, তুমি নানি চা যত লাড়বায়, যত লাড়বায়, বুঝছো নি, এক পর্যায়ে নানি চা এত মজার অয় নানি, ইতা কওয়ার মতো না, বুঝছো? এক কাপও যথেষ্ট, তার লাগি আনি প্রেম ভালোবাসার মাঝে মায়া বাড়বো, আর মায়া বাড়িয়া যেখান থাকি যেখানো যাইতে পারে, কুনু সমস্যা নাই, আমি তো আছি তুমার লাগি। অখন তো সবতাউ ঠিক আছে দেখরাম, দেখিও ডরাইয়া পরে আবার আমার আত ছাড়িয়া যাইও কিনা, আমারে বিপদর মুখো ফালাইয়া। কিতা যে মাতর গো চুমকি, এরে হুনো, আমি তুমারে বুঝছো নি, আমার সহজ সরল খসমা মনটা দিলাইছি, তুমার লগে কিতা বেইমানি করতাম করি দিছি নি, কও চাই? কি রঙ্গ রসর মাত হুনোতে, সহজ সরল অইলে কিলান? তুমি যুদি সহজ সরল অইতায়, তে আমার আগে প্রেম করলা না, তুমি না আমারে কইলা, তুমি আরো আগে একটা প্রেম করছো। হায় রে হায়, ইবাদে খালি উকি মারিও না, ইবাদে উকি মারতে মারতে কুন সময় কেগু আনি দিবা। গর্দান তো আমার যাইবো, তার লাগি তুমার তো কইলজা তুই না, আমার কিচ্ছু অইতো নায়। বেচারা ইখানো গফ কররা, বুঝছো? তারা ইবাদে কেউ আয় না, অতার লাগি তুমার ইখানো নিয়ে আচ্ছা, বুঝছি। আমি ই প্রেম নানি তুমারে পাওয়ার আগে করছি, আর যুদি তুমারে আমি পাইলতাম, তাইলে কিতা আমি প্রেম করি নি? অইছে তে, অত বাবর মাত মাতিও না। এরে, আরেকটা কথা জানো নি? কিতা? আমি যখন তুমার লগে প্রেম করছিলাম, মনো আছে নি? চান, সুরুজ, আসমান, জমিন সাক্ষী রাখিয়া, বুঝছো নি? পাখি সাক্ষী রাখিয়া, সবটা দুনিয়া সাক্ষী রাখিয়া, আমি তুমারে আমার মনটা দিছি, আর তুমার মনটা আমারে দিছো। ই জাগাত জীবনে বেইমানি করতাম না, দরকার লাগলে আনি তুমি আর আমি নানি, হুনি যাও, বুঝছো নি? ইয়া আল্লাহ গো, সোনা, তুমার মনে মনে অত দূর আমি কিন্তু জানি না। এরে, দেখিও, আবারও কইরাম কিন্তু, তুমি আমারে বিপদো ফালাইয়া আমার হাত ছাড়িয়া যাইও না। আমি আরেক বেটা ছালর তলে, বেটা বিদেশ থাকিয়া কত রুজি, কষ্ট করিয়া রুজি করিয়া পাঠার, কিন্তু হি বেটার লগে বেইমানি করিয়া আমি তুমারে ভালোবাসি। মালিক, কেডা? ভাবি! ইয়াল্লা, ছোট, ছোট ভাই আইছে। ইবা, ইবা, ইবা দেখিলে, দেখিলে, ইবা দেখিলে। কিতা করতাম? যাও, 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 ইয়াল্লা, ইয়াল্লা, তোমার ফোন দিও, তোমার phone. Miss call দিও, মিস কল দিও। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ইবা ধরিছে না কেউ। আমি নানি হে, ও ঘরর জানালা থাকি, ও জানালা থাকি দেখছি নানি, ও বাইদি বান্দর একটা আইছে, ও বারইছি নানি দেখার লাগি। তুমি ইবাইদি বারইছো কিতা লাগি? ঘরো যাওগি। বাদ দিতে হয়, আমার ভালা লাগে না। আচ্ছা, দিরাম। আচ্ছা, দিরাম, দিরাম। আচ্ছা, আমি উবা উবা না কেনে? আর কিতা কইতে পারলাম, ভুলি গেছি। ও, তুমার ওই একটা সমস্যা, তুমি খারাপ করি সবটা ভুলি যাও। ও ছোট ভাই, কইরাম তুমি কুনতা দেখছো নি? না, আজ তো আমি কুনতা দেখছি না, কিতা দেখতাম? না, কইরাম ওই যে মোটা উলা উলা বান্দর একটা আইছলো আর কি, ওগু দেখছো নি? আগে তো না, আমি দেখছি না, দেখলে কিতা তুমারে কইলাম না নি? ও, ভালা অইছে। কইলা না, ভাবি আজকে নয়া শাড়ি পিনছি, কিলা লাগছে? দিয়ে সুন্দর লাগের গো ভাবি, দিয়ে মায়া লাগের তুমারে। হাছা নি, ও বুঝা গেছে আমার ছোট ভাই, আমার দেওর বড় অই গেছে, আমার দেওরর বউর লাগি, দেওরর লাগি নানি একটা বউ আনার দরকার। অখন কইতা আছলাম তুমারে, আমারে ওলা সুন্দর দেখি বউ কইনা দিবায়। হাছা নি। মরিচ কইনা অইতো। আচ্ছা, আমার ছোট বইন ঢালিয়া দিলে এমনে তুমার লাগি। না, ইগা আমারে গাইল্লা খালি। ইয়া আল্লাহ, শুনো, গাইলে তো নায়, তুমারে মায়া করবো। খালি কয় আমি বুলি পাগল আড়ুয়া। আত্তা দুনিয়ার মানুষ পাগল আড়ুয়া। না, না, মানে, তাই কথায় কথায় কইলায় আর কি। তাই ছোট মানে, ও, ঢং করে। তুমার তালে করে বইন না নি। আইজা ওই যে পেটো যে ভুক লাগছে। আরে কান করতে, ও কিতা, ভাইসাবে ফোন দিছলা নি? ফোন দিছলা, হে তো তুমি মাঠো আছলা, তুমারে তুকাইছলা তুমার ভাইসাবে, তুমার লগে কিতা মাততা করিয়া। কইলে না, না, আমার ইয়ো কলা শেষ অই গেছে, আমার টেকা দিতা। আচ্ছা, আমার কাছে টেকা আছে, আমি আনাইমু নে, আব্বারে বাজারো পাঠাইয়া কলা আনাইমু নে। কালকে তো বাজার বার, কালকে হুনে এক ছড়ি আনিয়া রাখতা, পুরা হাপ্তা খাইও তুমি। জিরা আনিয়া দিবায় নি? আচ্ছা, আনিয়া দিমু নে। বাদ দিলাও, আমার পেটো লাগছে। আচ্ছা, আটো, আটো। আইও। আটো। আর ইলা হুটহাট করিয়া নানি, ইলা হুটহাট করিয়া নানি, বাড়ির পিছে বায়দি আইও না, বুঝছো নি? একটা হাবলা মারি দিব বান্দর, বুঝছো না কেনে তুমি? ওই। সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া সাহাবিহি ওয়া সাল্লাম। ইয়া আল্লাহ, ইয়া আল্লাহ, দেখরায় নি, ঠান্ডা আইছে আর বেশি দিন নাই। সোয়েটার লওয়া লাগবো। উবা সঞ্জয়। সালাম আলাইকুম, চাচা। অত সকাল, মসজিদ তো ভাই, তুমরা কই থাকিয়া? চাচা, গান থাকি আইরাম বা। গান থাকি বাবা রে। ও গান নি তো নাই পড়ি গেলে বুঝবায়, ও গানে নিবো জাহান্নামে তুমাতানরে। ওবা, আমরারে ঠিক করার আগে নিজর ঘর ঠিক করো। এই, কিতা খাও যাই রে, গামা অইছি, নাই নি গুলাম, কুনানো ঘর কিতা ঠিক করতা? তুমার ঘরো সব সমস্যা আছে বা, ওটা আগে ঠিক করিয়া। হুনে বলে কি মাতের যে বলকে খারাপ টেটের, কিতা রে, ইলা সাত কিতার লাগি? চাচা, তুমারে দেখরাম রে বা, চান মুখ কান্তা। মনাইরে যে ঘরো নিয়া খাওয়াও হুতাও, ইতা আমরা বুঝি না নি? বুঝতায় কিতা, বেটায় তো নিয়া মনাইরে ঘরো হুতাইয়া রাখোয়। এই কচু বেচার ফুয়া, কিতা মাতরি? মাততে মাততে সীমা অতিক্রম করিলি রে, নাই নি রে, মনাইর লগে মনে কয় তুমাতানর লাগি গেছে। ও খালি অতা অতা করে, হিংসা না, হিংসা ছাড়ো বেটাইন। মরলে জাহান্নামো যাইবা, এলার আল্লাহ। মনাই আমার খুব মায়ার মানুষ, খুব মায়ার ভাতিজান। পাইলে দেখো নি আদব কায়দায় মাতায়, আর তুমাতানর লাখান অত বিয়াদব নাই। না, এখন বুঝতায় না, বুঝবায় যে সময় ঘা খাইবা, খালি জলের জলের কইবা। আল্লাহ, বুয়া বিয়াদব অকল যাওগি, যাওগি আল্লাহর আল্লাহ, আমার ফাঁক মুখরে না ফাঁক কররা, নমাজ পড়ি আইছি, যাও কই যাইতে আল্লাহর। দিব, মনাইয়ে ঘা দিলে এমনি বন্ধু, উচিত মাতলে মাই বেজার আর গরম ভাতে বিলাই বেজার। যাই আর কি, বুঝবায় ভাই একদিন। যা জোয়ান কি ডাক্তার, আরে, মার খাইলে বুঝবায় নি। সাঞ্চোরার সাঞ্চোরা, ও, ওগুর বাপে আস্তা জীবন কচু তুলিয়া গিয়া বেচে বাজারো। কচু বেচরার ফুয়া। হকলটি কচু বেচরা হকলে পাইলিছইন। ইতার মাঝে আদব কায়দা নীতি কান্তি কুন্তা নাই। অখন মনাইর লগে লাগি গেছইন। এরে রে বাবা রে ভূত, আমি বারবার কইরাম আমি টেকা দিতাম পারতাম না, কুনু লাখানো না, আমি টেকা দিতাম পারতাম নায়। দূর হ বেং, ফোন রাখ। এ বেটা, এই। কোথায় নেই বা? ভাই, এ বেয়াদবর বাচ্চা, তুই কারে গালি দিলে? ও বা, তুমি যে গাইল দিলে আমারে, আমি তো তুমারে গাইল দিছি নি? তে কারে গাইল দিছস? অনু আমরারে গাইল দিলে। আমি ফোন রাখিয়া ফোনো গাইল দিছি মিয়া। এ বেটা, এই, তোর কানো তো কুনু ফোনও দেখছি না আমি। তুই তারে গাইল দিলে কিতার লাগি? ই পড়ছি রে বাবা মহা মুশকিলর মাঝে। আমি তো এনে চিনি না জানি না, আমি তো এনে গাইল দিতাম কিতার লাগি? এই, কিল মারি নাকর জ্বালা ফাটাই ফালাই দিমু। বেয়াদবর বেয়াদব, গাইল দিলে রে। ও ভাই, আরে চোখ লাল কইরা মাততো না, বুঝছো নি? আমি তো ডরাই না, তুমার লাখান কতজনরে আমি পিটিছি। হ্যাঁ? দেখরে নি বে, কয় আমরারে পিটিল তো কত বড় সাহস। এই, এই ফুয়া, তোর বাড়ি কই? আমার গাঁও মুখা যাইরে, আবার আমার মাটির রাস্তা মুখা যাইরে, তুই আমারে পিটিল দে, তোর সাহস তো কম নায় বেটা। এরে সাহসর দেখলায় কিতা? আমি কিন্তু আগে লাগছি না, তুমি তো আগুয়াই আমার লগে লাগরায়। এই বেটা, লারার ভাই বুঝা, তোর বাড়ি কই? আমার বাড়ি কুরুয়া, এখানে কিতা অইছে? ইকানো কিতা করস কুরুয়াতে? আমার বনির বাড়ি, অনো থাকি আমি। ইগু উঠরা বইতল। লাগের দালালা বইতল, মাত কথা হিকছে না, ব্যবহার হিকছে। এই, তুই বইতল কারে কইলি রে? তোরে কইছি, জানে মারি ফালাইলিমু, এমনু আজকে কইছি মিজাজ গরম। সেলিম ভাই, আগাও না বা। এ তুই লাগ, তোর দুইও আত কামো লাগা, তুই হেরান অইলে আমি লাগমু নে বে। এ, তুই লাগতি নি? এ, এ, বল লাগো। দেখো আমার গাঁওত ইয়া খাবার দেখো, তা দেখাই। এমনে মার্ডার কইরা বুঝছত নি, বনি ভাই, থাকরাম। অখন তোরে মার্ডার কইরা আবার লাল ঘরো যাইমু। ও ভাই রে বা, তুই মার্ডার কিছু রে, ভাই রে, আল্লাহ আস্তে ভুল অইছে, ছাড়ি দে রে বা। ইয়া আল্লাহ রে, শুনো। আমি না রে ভাই সুলতান, তুই তোর মর। ও সেলিম ভাই, ভাই রে বা, আমারে বাঁচাও রে বা। কিতা খাইতো রাস্তা কি? তুই তোর মর, নিজে বাঁচলে বাপর নাম। এই, ভাই। তোর লগর ইগু কই? ও ভাই, ইগু তো ভাগি গেছে রে বা। এখন তুই কিতা করতে? ও ভাই, আমার ভুল অইছে রে বা। আল্লাহ মাফ করি দিলাও রে বা। ও যাইতে কি নি? ও। পাও ধরি মাফ চা। মাফ চা। ইয়া আল্লাহ রে বা ভাই। যা। আমি নাই রে বা। ও আল্লাহ, ইবার বাঁচি গেছে রে বা। আর কি ওর কিতা? দেখছো নি? বিলাই এটা জীবনে মারছি না, মার্ডারর কথা কইতে দুইগু। কাজলি গো, অখন যদি নানি ভাই ফোন করি আমরারে প্রশ্ন করে, আমার বউ গেল গি বাবা, তুমি তাইন কই আছলা? আমরা কুন জুয়াব দিমু? জুয়াব দেওয়ার কুনু রাস্তা আছে? তার বাপর বাড়িও নাই, কুনুখানো নাই, ও কুনবায় গেল, আমার যে মান ইজ্জত মারল। কিতা আর কইমু আফজলর বাপ, তার লগে জিবরা লাগি গেছে। ফোন দিছে কে? হ্যালো। হ্যাঁ? আমার ফুয়ার বউরে দেখছো? কই দেখছো? কার লগে? স্টেশন মনাইর লগে। আচ্ছা, আচ্ছা, রাখো, রাখো। রাখ। এ বাবা, কার লগে কইলে ভাবিরে দেখছে? হে? কার লগে গেছে? মনাইর লগে গেছে। মনাইর লগে গো কাজলি, আমারে ধরে। কারে দুনিয়াত বিশ্বাস করতায়, অখন আমি কার গেছে যাইতাম রে বা, আল্লাহ। দেখো, পড়ি যিবা, পড়ি যিবা। ও মনাইরে নি অত মায়া করতাম, অত বিশ্বাস নি করতাম, শেষ পর্যন্ত হে ও কামটা করতে আছি। তখন কান্দো কেনে? আমি তোকে কইছি, মানে, এই একবারে দিয়ে তো হইতা, আনতে তো বন্ধুর। কত কি দেখলি ভাবিলে খালি ফুতুর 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 আল্লাহ, করে। মাটিরে বাটা দো, আমি তলে যাইগি রে বা, আমি ফুয়ার গেছে কিতা জবাব দিমু রে বা, ও কাজলি গো, অখন তো ফুয়ায় আমরারে দুষবো। এরে, তুমার সব দুষ, তুমি বাইরে থাকি মনাইরে আনিয়া ঘরো হারাইয়া বুয়াইয়া ভাত খাওয়াইরা, বুয়াইয়া চা খাওয়াইরা, খাওয়াইয়া খাওয়াইয়া মনাইর জিবরা লাম্পা করিয়া মনাইর লগে অখন আমার ফুয়ার বউ গুতা গেল। ওই, ওই, তুমারে কতদিন কইছি মনাইরে আন্ডা বাড়ি জাগাইতায় না। ভাই, তা বিদেশ থাকি ফোন দি কইছে, মনাইরে জাগা দিও না, জাগা দিও না। আমি বুঝছি না রে বাবা। এ যে আমার ঘরো আইয়া খায় বয়, বিনা কামে, বিনা দরকারে। আমার দাদায় কইতা যে কুনু মানুষরে নানি বইবার জাগা দিও, হুতবার জাগা দিও না। বইবার জাগা দিলে বুঝতায় তার মতলব কিতা আছে। আজকাল দুনিয়াত স্বার্থ ছাড়া কেউ কেউর লগে থাকে না। যদি তুমার লগে একজন মানুষ আন্তাজি ঘুরাফিরা করে, নিশ্চয় ভাবিয়া নিবা, ইনো একটা স্বার্থ আছে। আর হে যে আমার ঘরো আইয়া বইয়া খাইয়া দইয়া, আমি তো নিজর ফুয়ার মতো তারে দেখছি, কিন্তু হে যে আজ পর্যন্ত আমার আংটি খাইয়া আংটি ফুল করলো। আমার দাদার কথা অখনো মনো করে, দাদায় আমারে সব সময় কইতা, আজকাল দুনিয়াত কাজলি গো, কেউ স্বার্থ ছাড়া কেউর লগে চলে না, তার কুন স্বার্থ আছিল হাসিল করিয়া শেষ পর্যন্ত আমার ফুয়ার আরে, খালি আমার দাদা কইতা, দাদা কইতা, তুমার দাদার সময় কিতা আর অখনকার সময় সমান নি? বাবা রে, স্বার্থপর দুনিয়া নু, দাদার কথা অখন বললে। হুনো, মনাইর একলা দুষ না, বুঝছো নি? আমার ফুয়ার বউরও দুষ আছে। আমার ফুয়ার বউ যদি ইখান বুঝতো, তাইর জামাই অত কষ্ট করি টেকা পয়সা পাঠায়, আর তাইও মনাইর লগে বইয়া ইটিস পিটিস করিয়া অখন মনাইর লগে বাগিয়া যায়গি, আমার মান সম্মান ইজ্জত মারিয়া। আর মাতিস না গো কাজলি, আপনারারে কইরাম, কেউরে যদি অখন থাকি বইবার জাগা দেইন না নি, হুতবার জাগা দিবা না, আর হুততে চাইলে বুঝবা তার ইনো পিছনে স্বার্থ কিতা। কারণ অইছে কি নানি, আমি মনাইরে বালা পাইয়া বা ফুয়ার মতো দেখি দেখি আমার ঘরো খাবাইছি, ফিন্দাইছি, বুঝছইন নি? শেষ পর্যন্ত আর আনি আমার ফুয়ার বউ লইয়া গেছে গি। অখন আপনারা কউক্কা, আমি আমার ফুয়ারে কিতা জবাব দিতাম?